And in charge, Honorable Union Minister of State for Earth Sciences, Science and Technology, Honorable Minister of the State Government in charge of Backward Class Welfare, Empowerment, Handlooms, Excise, Honorable Minister of the State Government for Health and Medical Education, Honorable Member of Parliament from Machilipatnam, Honorable Member of Parliament from Vijayawada, Honorable Member of the Legislative Assembly from Ganavaram, ladies and gentlemen, it gives me immense pleasure in welcoming our distinguished guests on the dais as well as our distinguished guests in the audience. This airport has been built in a record time of 12 months, and this has been possible apart from the initiative which has been taken by the Airport Authority of India under the direction of our Minister of Civil Aviation. It has been possible because of tremendous personal interest which Honorable Chief Minister has taken personally. Sir, we are grateful to you. You have really pushed it. It has helped the Airport Authority, in fact, in designing this port in a manner which makes it possible to do it very, very quickly. The capacity of this airport is 20 lakh passengers per annum. That's the capacity. As against the present capacity, the requirement of 6 lakh passengers which fly today. So the airport terminal building will be sufficient for the next 4 to 5 years, within which spent considerable amount of money. Runway expansion, the Bhoomi Pujan has been done today. It will be completed very quickly. After the runway expansion work is completed, sir, I'm happy to inform you that a jumbo jet, a Boeing 747, can land here. So that is the kind of importance which we have given to your dream and your vision, sir. And once the regular terminal building is also constructed, it will be state-of-the-art terminal building. It will take about another 3 to 3.5 years. And we assure you that this will be the new terminal building will be a building which other chief ministers from other states would like to come and see, sir. We will give you a very good quality terminal building. Sir, under your leadership, this particular airport has seen a passenger growth of 73% in 1 year. It is historic. It has not happened anywhere. 73% in 2015-16. This is a state where we never had to persuade Honorable Chief Minister of the State Government to give priority to the civil aviation sector. This is a state where the VAT on aviation turbine fuel has been made 1% without our request. This is a state where Honorable Chief Minister has been pushing us for almost one airport in each district. Now, this kind of a proactive state and this kind of vision leadership, sir, which you have provided is a model for all the other states to follow. So we are grateful to you for the initiatives which you have taken. Once again, ladies and gentlemen, welcome to this lovely inauguration ceremony. Thank you very much. Thank you so much, sir, for the wonderful speech. So ladies and gentlemen, very soon the biggest bird, jumbo aircraft, is going to land here. So can we have a big round of applause? Pragatika, Harham, Parishramishtra, 20, Parliament, Samiru. బాజశ్రీ కొనగళ్ళ నారాయణరావు గారిని వారి యొక్క స్వాగత పుణ్యోత్సవస్తుగా హృదయపూర్వకంగా ఆహ్వానిస్తున్నాం. సభాధ్యక్షుడు గౌరవ నారాయణరావు గారు, మీతోనే స్టార్ట్ చేస్తే బాగుంటుంది. సభకు నమస్కారం. బ్రీఫ్ గా మాట్లాడాలి. ఓకే సార్, తప్పకుండా. సభకు నమస్కారం. ఈ రోజున విడిపోయిన మన రాష్ట్రానికి ఇన్ని రకాల హంగులు, ఇంత పురోభివృద్ధి చూస్తూ ఉంటే విడిపోవడం బాధాకరమైన, విడిపోవడం అలసిపోయినందుకు బాధగా ఉందండి. నిజమైన అభివృద్ధి అనేది విడిపోయిన తర్వాతే మొదలైంది. నా నియోజకవర్గం ఉన్న ఈ గన్నవరం ఎయిర్పోర్టు చాలా దయనీయమైన పరిస్థితిలో ఉండేది. అన్ని చోట్ల ఎయిర్పోర్టులు చూసి నా ఎయిర్పోర్ట్ ఏంటి ఇలా ఉందని చెప్పి బాధపడతా ఉండేవాడిని. మరి ఎయిర్పోర్ట్ విస్తరణ కోసం
చాలా సంవత్సరాలుగా చాలా ప్రభుత్వాలు ప్రయత్నం చేసినాయి. మా ప్రాణాలైనా ఇస్తాం కానీ ఒక ఎకరా భూమి కూడా ఏమని చెప్పారు. అలాంటిది ఈరోజున చంద్రబాబు నాయుడు గారి మీద విశ్వాసంతో రాజధాని నిర్మాణానికి రైతులు ఎలా వచ్చారో, పోర్టు విస్తరణ కూడా రైతులు వచ్చి భూముల్ని బేషరతుగా ఇవ్వడం వల్ల ఈరోజున ఈ పోర్ట్ నిర్మాణం సాధ్యపడింది. ఈ ఎయిర్పోర్ట్ అనేది మద్రాసు కన్నా హైదరాబాద్ కన్నా నేను తిరిగిన ఎయిర్పోర్ట్స్ అన్నింటికంటే ఈ ఎయిర్పోర్ట్ నాకు చాలా సుందరంగా చాలా అద్భుతంగా మరి దీని నిర్మాణంలో భాగస్వామైనటువంటి కేంద్ర మంత్రులు ముఖ్యంగా అశోక్ గజపతిరాజు గారు దీనికి మంత్రి అవ్వడం మా అదృష్టం, చంద్రబాబు నాయుడు గారు ముఖ్యమంత్రి అవ్వడం మా అదృష్టం. ఈ ప్రాంతానికి అన్ని రకాల సదుపాయాలు కలుగుతూ ఉన్నాయి. వెంకయ్య నాయుడు గారు ప్రభుత్వంలో ఉండి మంత్రిగా ఉండి రాష్ట్రం కోసం ప్రభుత్వం పైన ఒత్తిడి పెట్టి రాష్ట్రానికి కావాల్సినవన్నీ అడగడంలో ఏమాత్రం మొహం పడకుండా మన రాష్ట్రానికి అన్ని రకాలుగా డైరెక్షన్ ఇస్తూ మన రాష్ట్రానికి కావాల్సినవన్నీ కూడా సమకూరుస్తూ ఉన్నారు. మరి కేంద్ర మంత్రులు నిద్రపోకుండా చౌదరి గారు కానీ లేకపోతే అశోక్ గజపతి గారు కానీ చంద్రబాబు నాయుడు గారు నిత్యం పోలవరం నిర్మాణం కోసం కానీ పోర్ట్ నిర్మాణం కోసం కానీ రాజధాని నిర్మాణం కోసం కానీ ప్రత్యేక ప్యాకేజీ కోసం కానీ నిరంతరం పనులు ఎత్తిస్తూ కేంద్రంతో మీరు ఎప్పుడు నిత్యం సంప్రదింపుతారు అని చెప్పి ఇవాళ ఇంత పరిధిగతన ఈ యొక్క పోర్ట్ నిర్మాణం ఎయిర్పోర్ట్ నిర్మించడానికి హృదయపూర్వకంగా మీ అందరికీ కూడా నా హృదయపూర్వక ధన్యవాదాలు చెప్తూ మరి మీ అందరి దగ్గర ఈ పోర్టుకు సహకరించిన రైతులందరికీ కూడా హృదయపూర్వకంగా నేను శతకోటి నమస్కారం తెలియపరచుకుంటూ మీ అందరి దగ్గర సెలవు తీసుకున్నాను. ధన్యవాదాలు. సుజాత శాస్త్ర సాంకేతిక భూ విజ్ఞాన శాఖల కేంద్ర మంత్రి వైద్యులు సుజనా చౌదరిగా భారత ప్రజానీకానికి చిరపరిచితులైన గౌరవనీయులు మాన్యశ్రీ ఎల్లమంచేరి సత్యనారాయణ చౌదరి గారిని వారి యొక్క సందేశ వస్తుగా కోరుతున్నాం. ఆనరబుల్ చీఫ్ మినిస్టర్ శ్రీ నారా చంద్రబాబు నాయుడు గారు, డిస్టింగ్విష్డ్ అదర్ గెస్ట్ అశోక్ గజపతిరాజు గారు, వెంకయ్య నాయుడు గారు అండ్ అదర్ MLAs and peace and of the dais whoever has come for this great occasion. I am immensely happy to see the shape of this airport in a short period. Though secretary said it is 12 months, I think I am told that less than 1 month they have completed this airport. And earlier it used to be a dream which has come into the reality. And for a minute if you go back, earlier many governments were only laying foundation stones, but inaugurations were never done. This is the government where, because of our chief minister's persuasion and follow-up, as well as the effective working mechanism of the central government, we could able to complete this airport. Though it is temporary, hopefully in no time we'll be building a grand new and permanent airport. And we are also happy today for the extension of the runway for which we have laid the foundation stone. And especially I thank Ashok Gajapatiraj Garu as our civil aviation minister. And he also launched a program for regional connectivity. Particularly olden days, the flying used to be a luxury, but today it is a necessity. As long as we are able to go faster and as long as we have connectivity to the nook and corner places, the economy will go up and people will have a lot of comfort. And the regional connectivity launch what they have done, I think it is going to make a big impact on the GDP of Andhra Pradesh, particularly because it's a proactive government. And once again I thank you very much for giving me this opportunity. Bye. Avishranta Seva Kiranam నిరంతర సేవా పిపాసి శ్రీ కేశరాయణ శ్రీనివాస గారి వారి యొక్క సందేశం కోరుతున్నాం. మాన్య ముఖ్యమంత్రి గారు, చంద్రబాబు నాయుడు గారు, అశోక్ గారు, సంగీరాడు గారు, చౌదరి గారు, దత్తాత్రేయ గారు, మిగతా వేదిక మీద ఉన్నటువంటి మిగతా పెద్దలు, అలాగే ఈ కార్యక్రమానికి వచ్చినటువంటి పెద్ద ప్రజలు కూడా హృదయపూర్వక నమస్కారాలు. 2.5 ఏళ్ళ క్రితం నుంచి ముఖ్యమంత్రి గారు మాట్లాడుతూ ఉన్నా నేను చాలా ఇంపాక్ట్ క్రియేట్ చేస్తున్న మాట నా ఒక్కరి మీద కాదు ఆంధ్రప్రదేశ్లో మొత్తం అందరి మీద కూడా. ఎవ్రీ క్రైసిస్ హ్యాజ్ అన్ ఆపర్చునిటీ అంటారు ఆయన.
నిజంగానే అందరూ కూడా అమ్మో రాష్ట్రం వెళ్ళిపోయింది ఏమైపోతామో, జీతాలకు ప్రభుత్వ ఉద్యోగ జీతాలకు కూడా డబ్బులు ఉండేవాడు పరిస్థితిలో ఆయన జరిగిన దాని గురించి జరిగిపోయింది అనేటువంటి గురించి ఆలోచించడమే కాకుండా ఇంత మోసం జరిగింది మనకి ఈ రాష్ట్రాన్ని మనం బాగు చేసుకోవాలని ఒక తపనతో ప్రతి క్రైసిస్ నుంచి ఒక అవకాశాన్ని తీసుకున్నారు. ఈరోజు ఆయన మాట మీదకు మరి 33,000 ఎకరాలు స్వచ్ఛందంగా ముందుకు వచ్చేసినటువంటి రైతులు మరి ఆయన మీద ఆయన మాట మీద గౌరవం విలువ. ఈరోజు ఇక్కడ కూడా గన్నవరంలో దాదాపు 750 ఎకరాలు మన ఆంధ్రప్రదేశ్లో ముఖ్యంగా కోస్తా జిల్లాల్లో భూమి అంటే ఒక్క సెంటు భూమికి ఎంత వెలకెట్టినా ఆ అటాచ్మెంట్ పోదు మనకి ఎవరు. అటువంటిది ముఖ్యమంత్రి గారు ఈ రాష్ట్రాన్ని బాగు చేస్తున్నారు, మన పిల్లల భవిష్యత్తుకి పునాది వేస్తారని ఒకే ఒక దీంతో మరి రైతులందరూ కూడా అనేక త్యాగాలు చేశారు. మరి ఆయన ఈ ఎయిర్పోర్ట్ని మన అశోక్ గారు ఎప్పుడు అంటూ ఉంటారు, దిస్ ఈజ్ అన్ అపాలజీ టు ద బస్ స్టాండ్ అంటారు ఫస్ట్లో మన పాత ఎయిర్పోర్ట్ చూసి. వెనకాల మన రాజ్నాథ్ సింగ్ గారు వచ్చి పాత టెర్మినల్లోకి వెళ్తాంటే ఏంటి రైల్వే స్టేషన్ అని అడిగారు, నిజంగా చాలా సిగ్గా ఉండేది. అట్లాగే రాష్ట్రం వీక్పోకపోతే మనం ఈ మన ఈ ప్రాంతం అంతా కూడా ముఖ్యంగా మన 13 జిల్లాలు అభివృద్ధి అయ్యే కాదు. అట్లాగే మన వెంకయ్యనాయుడు గారు మరి ప్రతి చిన్న విషయంలో కూడా అన్ని ఆంధ్రప్రదేశ్కి మేలు చేకూర్చాలి, ఇక్కడ ప్రజానీకానికి బాగు చేయాలని చెప్పి మరి ఆయన యొక్క తపన. మన చౌదరి గారు కూడా ఎన్నో మరి ఆఫీసు చుట్టూ తిరగడం పోలవరం దగ్గర నుంచి ముఖ్యమంత్రి గారి ఆదేశాలు మనకి ఏదైతే అది అక్కడ సెంట్రల్ గవర్నమెంట్లో మరి అంత కోఆర్డినేట్ చేసుకుని ఈ రాష్ట్ర అభివృద్ధి కోసం కష్టపడినటువంటి మహానుభావులు వీళ్ళంతా, అశోక్ గారు కానీ, వెంకయ్యనాయుడు గారు కానీ, చౌదరి గారు కానీ, ముఖ్యమంత్రి గారుతో సహా వీళ్ళందరూ కూడా రేపటి పిల్లల భవిష్యత్తు కోసం కష్టపడుతున్నారన్నారు. ఇది ఒక చాలా రికార్డ్ టైంలో 11 నెలల్లో ఇటువంటి ఎయిర్పోర్ట్ పూర్తి చేయడం అనేది మరి ఆ ఎయిర్పోర్ట్ అథారిటీ చరిత్రలోనే ఒక చరిత్ర. ఇటువంటి చరిత్రని కేవలం ముఖ్యమంత్రి గారి యొక్క రోజువారీ పరిశీలనతో ఆయన యొక్క దీంతో కృషితో ఇది ఇంత రికార్డ్ స్థాయిలో ఇంత అందంగా రికార్డ్ స్థాయిలో కట్టి మళ్ళీ వదిలేయడం కాదు, చాలా అందంగా కూడా ఎయిర్పోర్ట్ వచ్చింది. రాబోయే రోజుల్లో ఈ ప్రాంతం అంతా కూడా రాష్ట్రంని ప్రాంతాలుగా కూడా మరి ఎక్కడక్కడ అభివృద్ధి అనేది సంబంధం ఉండాలని చెప్పి ముఖ్యమంత్రి గారి యొక్క కోరిక. ఈ ప్రాంతం అంతా కూడా మన ఆంధ్రప్రదేశ్లో 13 జిల్లాల్లో కూడా మరి ఏదైనా కానీ మన ఈ 2.5 ఏళ్ళు చూసిన ప్రతిదీ రికార్డే. పోలవరం నిర్మాణం దగ్గర నుంచి 9 నెలల్లో పట్టిసేవని తీసుకొచ్చి మరి ఎన్నో దశాబ్దాలుగా లిబరేటేషన్ గురించి మాట్లాడుతూ ఉన్నారు, కానీ 9 నెలల్లో పూర్తి చేసిన కంత మన చంద్రబాబు నాయుడు గారిని. అలాగే 8 నెలల్లో సెక్రటరేట్ కట్టిన కంత చంద్రబాబు నాయుడు గారిది. అలాగే ఈ ఎయిర్పోర్ట్ 11 నెలల్లో మరి ఆయన చొరవతో మరి వెంకయ్యనాయుడు గారు వీళ్ళందరితో ఒక ఉద్బలంతో నిర్మాణం చేసుకున్నాం మనం. ఇట్లా అన్ని రికార్డులే రాబోయే రోజుల్లో మరి ప్రపంచంలోనే మెయిన్ రాష్ట్రంగా తీర్చిదిద్దడానికి పునాది వేసేటువంటి ముఖ్యమంత్రి గారి ఆలోచన సమయంతో మరి అందరం కూడా మరి అదే స్పీడ్తో కూడా పరిగెత్తాల్సిన అవసరం ఉంది. ఈ ఎయిర్పోర్టే దానికి తక్కువ, అమరావతి నిర్మాణం కూడా త్వరలోనే పూర్తవబోతుంది. కాబట్టి మనందరం కూడా ఎంత అంతర్శనం చేసుకున్నాం ఇటువంటి ముఖ్యమంత్రి గారు మరి కింద పనిచేయడానికి కానీ లేకపోతే ఆయన పాదంలో మనం ఉండడానికి కానీ అందరికీ కూడా మరి మంచి అవకాశం నాకు కల్పించేందుకు హృదయపూర్వకంగా తెలియజేసుకుంటూ సెలవు తీసుకున్నాను. ఆంధ్రప్రదేశ్ శాసనసభ స్పీకర్ మాన్యశ్రీ గౌరవనీయులు కోడిద శివప్రసాదరావు గారికి హృదయపూర్వకంగా స్వాగతం తెలియజేస్తున్నాం. అనంతరం